แสดงธรรมะสัพเพเหระ เป๋นกิจวัตรตี้อาตมาถือเป๋นเรื่องตี้สำคัญ ก่อนตี้จะได้อู้ได้จ๋าหยังกั๋นนั้น เอามาไหว้พระนะ มาไหว้พระ แล้วก็ได้สวดมนต์ เพื่อเป๋นก๋านเจริญจิต ถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอหื้อทุกคนนั้น หื้อพระองค์ได้หายจากอาก๋านพระประชวร ก๋านเจ็บไข้ได้ป่วยขอหายเป๋นปกติ มีสุขภาพก๋ายใจ๋แข็งแรง มีพระชนมายุยิ่งยืนนาน ได้ 120 ปี๋ยิ่งขึ้นไป เอาละ ต่อไปนี้เอามาไหว้พระเนาะ มาไหว้พระรัตนตรัย อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ยะโต หัง ภะคินี อะริยายะ ชาติยา ชาโต Nābhijānāmi sañcicca pāṇaṃ jīvitā voropetā, tena saccena sotthi te hotu sotthi gabbhassa. Bojjhaṅgo satisaṅkhāto dhammānaṃ vicayo tathā, vīriyampīti passaddhi bojjhaṅgā ca tathāpare, samādhupekkhabojjhaṅgā sattete sabbadassinā muninā sammadakkhātā, bhāvitā bahulīkatā, saṃvattanti abhiññāya nibbānāya ca bodhiyā. Etena saccavajjena sotthi te hotu sabbadā. Ekasmiṃ samaye nātho moggallānañca kassapaṃ gilāne dukkhite disvā bojjhaṅge satta desayi. Te ca taṃ abhinanditvā rogā mucciṃsu taṅkhaṇe. Etena saccavajjena sotthi te hotu sabbadā. Ekadā dhammarājāpi gelaññenābhipīḷito cundattherena taññeva bhaṇāpetvāna sādaraṃ sammoditvā ca ābādhā tamhā vuṭṭhāsi ṭhānaso. Etena saccavajjena sotthi te hotu sabbadā. Pahīnā te ca ābādhā tiṇṇannampi mahesinaṃ maggāhatakilesāva pattānuppattidhammataṃ. Etena saccavajjena sotthi te hotu sabbadā. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. โดยกล่าวกำสัจจะนี้ ขอความสวัสดีจงมีแก่ท่านในก๋านทุกเมื่อ ขอก๋านประชวรก๋านอาพาธตังหลายแหล่เหล่านั้น จงถูกกำจัดจ๋นหมดสิ้น ขอถวายพระพร กรมอุตุได้ประกาศแจ้งบอกว่า นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบัน ประเดี๋ยวนี้นั้น เขตวัดหนองตองและใก้เคียงยม ตะวานี้มาเถิงปัจจุบันบ่มีรายงานฝนตก เรียกว่าปลอดฝน ลมตะวาก็อยู่ต๋ามปกติ อากาศฮ้อนในต๋อนก๋างวัน เมื่อคืนมาก็ยังแค้นสักหน่อยนึ่ง อุณหภูมิ 22 องศา ดีชั่ว สวยงาม หรือสกปรก เอาดูกั๋นตี้ใจ๋ บ่ ใจ๊ภายนอก ปี้น้องญาติโยมตังหลาย คนเฮาเนี่ย จะดีจะชั่ว จะสวยจะงาม จะสกปรก มันผ่อกั๋นได้ตี้พฤติกรรมก๋านแสดงออกมาจากด้านจิตใจ๋ แสดงบ่ว่าตางก๋าย ตางวาจ๋า และตางจิตใจ๋ ตางวาจ๋านั้นจะหันได้ชัดเจน ตางก๋ายก็หันได้ชัดเจน ก๋านอู้ก๋านจ๋าอันใดมันจุมันหลอกมันลวง มันส่อเสียด มันติฉินนินทา มันว่าอย่างตี้ไร้เหตุไร้ผล ขี้จุขี้หลอกขี้ลวงนี่นะ อันนี้เอาผ่อได้หัน แต่ก๋านกระทำ เป๋นคนตี้บ่เยียะก๋านบ่เยียะงาน ขี้คร้าน เล่นเล่นเอี่ยวเอี่ยว กิ๋นกิ๋นนอนนอน ฆ่าสัตว์ตัดจีวิต ลักขโมย ผิดศีลผิดธรรม อันนี้เอาก็ดูได้จากก๋านกระทำตางก๋าย แต่จิตใจ๋เป๋นคนขี้จิ ขี้โลภ ขี้อำ ขี้โขด ขี้เกียจ ขี้อาฆาต พยาบาท มาดร้าย ญาติโยมนี่เฮาดูว่า คนนั้นน่ะจะมีพฤติกรรมอันสกปรกในตางด้านจิตใจ๋ ลามกเกิดจากก๋านความกึ๊ดจากด้านจิตใจ๋ของเขา ศรัทธาสาธุชนญาติโยมต้านผู้ฟัง ตะวานี้ หลังจากตี้ฉันเจ๊าแล้ว อาตมาภาพก็ไปเป๋นประธาน ปัจฉิมนิเทศ ปี๋นี้นักเรียนพระเณรโรงเรียนหางดงสังฆราชอุปถัมภ์ เฮียนจบ ม.3 15 ต๋น ม.ป๋าย 15 ต๋น คือ ม.6 รวมแล้ว 30 ต๋น เมื่อเถิงเวลาไปเถิงแล้ว ก็นำไหว้พระสวดมนต์ ก็คือนั่งบนอาสนะ ฟังผู้อำนวยก๋านกล่าวรายงาน แล้วก็เจ้าหน้าตี้ก็เบิกตั๋ว นิมนต์พระเณรเข้าฮับใบประกาศ ในก๋านตี้ได้เฮียนจบ ม.3 กับ ม.6 และมอบของขวัญรางวัลหื้อแก่พระแก่เณร ตะวานี้มีผู้ปกครองไปมาก ต่างต๋นต่างคนก็แสดงความยินดีกับลูกกับเต้าตี้เฮียนจบ มีช่อดอกไม้เป๋นปัจจัยก็มี มีดอกไม้ธรรมดาก็มี ฮู้สึกว่าป้อแม่มีความดีอกดีใจ๋ เพราะโฮงเฮียนหางดงสังฆราชอุปถัมภ์เนี่ย ดูแลโดยคณะสงฆ์ตึงอำเภอ ญาติโยมเณรก็มีอยู่ 100 กว่าต๋น มาจากทุกสารทิศ มันจะมีอย่างนึ่งตี้ญาติโยมตังหลายมักจะมองข้ามว่า โอ้ เณรเขาเนี่ยตี้เฮียนจบในวัดในวาน่ะ มันจะบ่เก่งสู้ละอ่อนเฮียนตังนอกบ่ได้ โฮงเฮียนดังๆ ตะวานี้มอบใบประกาศและของขวัญรางวัลหื้อเณรตี้เข้าแข่งขัน เกี่ยวกับเรื่องราวต่างๆ ในก๋านศึกษา ในก๋านหัตถกรรม ก๋านหยังกา ชนะเลิศมาตึงสี่อย่างห้าอย่าง แข่งขันกับนักเรียนตี้เป๋นโฮงเฮียนใหญ่ๆ สามเณรก็สามารถเอาชนะอยู่อันดับนึ่งมา ตึงสี่ห้าสายตวยกั๋น แต่ตังครูก็มอบขวัญก๋ำลังใจ๋ อาตมาก็มอบใบประกาศหื้อแก่เด็กนักเรียน ฉะนั้นป้อแม่หันก็จ๋นปอทึ่งเหมือนกั๋น บ่นึกบ่ฝันว่าลูกตั๋วจะเฮียนเก่ง 15 ต๋นนั้นก็ไปต่อ มจร พ่อง ตี้วัดสวนดอก และต่อมหามงกุฎพ่อง ตี้วัดเจดีย์หลวง ไปต่อตี้ละปูนพ่อง ไปต่อมหาลัยเชียงใหม่ก็มี ราชภัฏก็มี ราชมงคลก็มี 15 ต๋นนั่นน่ะ ตี้จบ ม.6 จะลาสิกขาบทก็มี บ่ลาสิกขาบท ไปเฮียนวัดสวนดอก ไปเฮียนวัดเจดีย์หลวงนั้นก็เป๋นเณรเป๋นตุ๊เจ้าไป ตี้ไป มช. ไปหยัง บางต๋นก็สึก บางต๋นก็บ่สึก เนี่ยญาติโยมตังหลาย เฮาจะหันได้ว่า ก๋านศึกษาของพระของเณรบ่ด้อยกว่าภายนอก บางต๋นก็จบนักธรรมจั้นเอกละเป๋นส่วนมาก บางต๋นก็เฮียนบาลี 1 2 ประโยค 3 4 5 อยู่วัดก็ทำวัตรสวดมนต์ ก๋างพรรษาก็เตสน์เตสนาธรรม หรือฮับกิจนิมนต์ไปสวดอภิธรรมตี้หั้นตี้นี่ เตสน์ตี้หั้นตี้นี่ ก็แสดงว่าก๋านเป๋นเณรเป๋นตุ๊เจ้าต้องใจ๊ความอดทนอย่างขนาด ต้องใจ๊ความวิริยะ ตั้งใจ๋ศึกษาฮ่ำเฮียน แล้วก็มีผลดีอย่าง คืออยู่ในวัด ได้ไปแอ่ว ได้ไปเล่น บ่ได้คบเปื้อนคบฝูงในตางเสียหาย เฮาไปตี้ไหนก็มีตุ๊หลวงดูแล มีตุ๊เจ้าตังหลายผ่อกอย อันใดควร อันใดบ่ควร ฉะนั้นเมื่อหันตะวาแล้วก็ดีใจ๋ว่าก๋านศึกษา ภายในก็สำคัญยิ่ง ภายนอกก็สำคัญ สำหรับเณรตี้จบ ม. 3 15 ต๋น ก็เลยเฮียนต่อตี้หั้นนะ ม. 4 ขึ้นตี้หั้น มีต๋นยังลังเลใจ๋ แม่ก็อยากจะไปต่อตังนอก แต่เณรบ่อยากจะไป ก็สงสัยตึง 15 ต๋นเนี่ยต้องเฮียนต่อตี้หั้น มีหลายต๋นตี้ตังบ้านตังจองฐานะดีร่ำรวย มีปี้มีน้องเป๋นหน่วยงานราชก๋าน เป๋นทหารตำรวจ เป๋นครู เป๋นพยาบาล มีหลายต๋นหลายองค์ เป๋นเพราะใดป้อแม่จึงเอามาเข้ามาเฮียนตี้วัด ป้อแม่เปิ้นอู้ฟังว่า อยู่ในวัดนั้นดีเพราะอยู่ในผ้าเหลือง ได้ไหว้พระสวดมนต์ตวย ได้ตั้งอกตั้งใจ๋ศึกษาฮ่ำเฮียนตวย เนี่ยโยมตังหลาย ป้อแม่ก็ยังกึ๊ดอย่างนี้ ฉะนั้นก๋านศึกษาจะเป๋นคฤหัสถ์ จะเป๋นเณร ก็ศึกษาได้หมด ปี๋นี้ตางโฮงเฮียนหางดงสังฆราช โดยคณะสงฆ์อาตมาเป๋นประธาน เปิดฮับสมัครบวช ละอ่อนป้อจายอายุตั้งแต่ 10 ปี๋ขึ้นไป บวชเป๋นเณรนะ บวชแล้วบ่ต้องสึก เฮียนต่อตี้หั้นน่ะ เรียกว่าเฮียนฟรี กิ๋นฟรีนะ ปี๋นี้ก็ฮับภาระเอาละอ่อนนักเฮียนประถม มาอีก 30 กว่าองค์กว่ารูป บ่ต้องมีงบประมาณใดทั้งสิ้น ต้องดูแลเขา เลี้ยงดูแลเขา หื้อเขาได้ศึกษาฮ่ำเฮียน ญาติโยมก็จะได้ประชุมคณะสงฆ์ ก้าอาหารเขาก็บ่ได้ เฮาก็ต้องจ้วยกั๋น เปื้ออนาคตของละเอกละอ่อน ฉะนั้นญาติโยมจะเอาลูกเอาหลานเอาเหลนไปบวชเป๋นป้อจายนี่บวชได้เน่อ บ่ต้องสิ้นเปลืองใดๆ ทั้งสิ้น นะ บวชก็ฟรี เฮียนก็ฟรี กิ๋นข้าวก็ฟรี ถ้าหมั่นออกบิณฑบาต เท่ากั๋วอดกั๋วกั้น มีนาไฮ่โฮ่งอยู่กับตั๋วแล้ว ป๊นประตู๋วัดกำเดียวเปิ้นก็ใส่แล้ว ปลูกนี่ละ ฉะนั้นจึงขอประกาศแจ้งให้แจ้งญาติโยมรับทราบ ประกาศศึกษาอยู่ตังนอกก็ได้ ตังในซ้ำดี จากนั้นอาตมาก็ลวดไปงานขาวดำของลุงของตุ๊เจ้า ตุ๊เจ้าปิว อยู่บ้านสระแก้ว ก็จะมีโป๊ยหลวงเดือนหน้าเนี่ย แล้วก็อุ๊ยเปิ้นอายุ 102 ปี๋ต๋าย มีอายุมาก แล้วก็เก๋ง สุขภาพดี แต่ทุกคนหนีความต๋ายไปไม่พ้น อย่างตี้อาตมาเคยบอก จะดีจะชั่วอย่างใดมันก็ตึงหนีหลักของอนิจจังทุกขังอนัตตาไปบ่ได้ ต้องตกอยู่ในความตี้เรียกว่าบ่เตี้ยงแต๊แน่นอน เกิดแล้วก็แก่ แก่แล้วก็เจ็บ เจ็บแล้วก็ต๋าย ก็อุ๊ยนี่เปิ้นอยู่บนห้ารัชสมัยก่อนเนี่ย ห้าข้าราชการ ห้าพระเจ้าแผ่นดินตี้ผ่านน่ะ มาจ๋นเถิงองค์ปัจจุบันน่ะ อายุได้ 102 ปี๋ ลูกหลานก็จัดเผาศพ งานศพอย่างสมน้ำสมเนื้อ ฐานะป้ออุ๊ย เกยเลี้ยงเกยดู เกยสั่งเกยสอน แต่คนเฒ่านี้มีจีวิต แต่ก็เป๋นตี้ปึ้งของจาวบ้าน เป๋นหมอเมืองลอ มีตึงหยูกตึงยา มีตึงยันเตียน มีตึงคาถาเป่าตุ่มปิ๊ดตุ่มหุมกา แก้จ้องหลายอย่างหลายประก๋าน จึงมีลูกศิษย์ลูกหาเยอะแยะ อันนี้ตะวานี้เปิ้นนิมนต์ไปป่าจ๊ามได้ไป เพราะรีบกลับมาแล้วมีธุระตี้อำเภอจอมตอง ปิ๊กเข้าวัดเข้าวาบ่ค่ำบ่มืด ฉะนั้นญาติโยมก็เป๋นกิจวัตรอย่างนึ่ง ตี้ออกปฏิบัติ เป๋นกิจวัตรอย่างนึ่ง กิจวัตรตี้อยู่ในวัดก็ศึกษาฮ่ำเฮียน สวดโยโกฮ้อง ปฏิบัติธรรมในสมถะวิปัสสนากรรมฐาน นะ ก๋ายเวทนาจิตธรรม อยู่ในวัด นอกวัดก็เป๋นกิจอย่างนึ่ง ตี้จะต้องออกไปปฏิบัติหื้อได้ ฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟัง สิ่งเหล่านี้ก็ขอฝากไว้ อาจจะจ้วยอาตมาภาพ ซื้อเครื่องมือการแพทย์ เครื่องจ้วยหายใจ๋ไปห้องไอซียู ห้องยาหางดง ก็ขอเมตต๋าเน่อ ต่อเศรษฐีผู้ใจ๋บุญจ้วยกั๋น จ้วยกั๋นเน่อ ยังขาดแคลนอีกนัก อันนี้จึงขอเจริญพรแจ้งญาติโยมทุกท่านทุกคนได้รับทราบ ได้ร่วมกั๋น อย่าไปลืมวันตี้ 4 เดือนเมษาเนี่ย มีเทศน์สี่ภาค เป๋นก๋านถวายพระพรชัยมงคลแด่องค์พระบาทสมเด็จพระเจ้าอยู่หัว ปุ้น ตี้สถานตี้แสดงสินค้านานาชาติ นะ ญาติโยมตังหลาย วันตี้ 4 เน่อ ตั้งแต่ 8 โมงเจ๊าเป๋นต้นไปเถิง 4 โมงเย็น ท่านตังหลายจะได้ฟังนักเตสน์ฝีปากเอก ต้องเป๋นศรัทธาตี้อยากจะไปฟังจริงๆ เอาโทรศัพท์ไปได้แต่ห้ามเปิด เพราะมันจะบ่ดี เพราะมีก๋านถ่ายทอดสดตวย เจริญพรเน่อ และขอทุกวัดตี้เป๋น อปต. เป๋นตำบล บอกญาติโยมไปตำบลละสัก 20 คน 20 คนขึ้นไปเน่อ แล้วก็ขออาหาร ขอข้าวห่อสัก 50-60 ห่อ สำหรับในอำเภอหางดง ขอน้ำ ตำบลไหนสัก 20 แพ็ค 20 แพ็คนะ ไปฮ้ายไปฮอม เพราะอากาศมันร้อน วันนี้อู้จ๋าไปมาเป๋นเวลาปอเหมาะปอดี หื้อกึ๊ดดี หื้อทำดี หื้อพูดดีนะโยมเน่อ เดี๋ยวทุกอย่างก็จะดีเอง อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญร่วมทำบุญสร้างพุทธมณฑลจังหวัดเชียงใหม่ โดยพระเดชพระคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ ได้ดำเนินงานที่จะได้สร้างพุทธมณฑลจังหวัดเชียงใหม่ บนพื้นที่ 190 ไร่ อยู่ในพื้นที่อำเภอดอยหล่อ จังหวัดเชียงใหม่ ในขณะนี้ก็เริ่มดำเนินการโดยจังหวัดเชียงใหม่ ก็ถือว่ามีพี่น้องชาวพุทธมากกว่า 99% เป็นศูนย์กลางกิจกรรมทางพระพุทธศาสนา พุทธมณฑลจังหวัดเชียงใหม่ ก็จะได้ดำเนินการก่อสร้าง ปัจจุบันพระเดชพระคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ มีความประสงค์ให้คณะสงฆ์และส่วนราชการ พี่น้องประชาชนชาวจังหวัดเชียงใหม่ ทุกหน่วยงานทุกองค์กร ได้ร่วมกันจัดสร้างพุทธมณฑลจังหวัดเชียงใหม่ ท่านที่จะร่วมบุญติดต่อสอบถามร่วมบุญได้ที่พระเดชพระคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ สำนักงานวัดเชตวัน ตำบลช้างม่อย อำเภอเมือง จังหวัดเชียงใหม่ 081-882-9199 ติดต่อโดยตรง 081-882-9199 พุทธมณฑลจังหวัดเชียงใหม่ ก็จะได้เกิดขึ้นเป็นรูปธรรม ร่วมสร้างโดยทั่วหน้ากัน ข่าวสารเพื่อการประชาสัมพันธ์ โดยท่านเจ้าคุณพระประชานาถมุนี พร้อมคณะศรัทธาและศิษยานุศิษย์ทั้งหลาย เชิญชวนผู้ใจบุญร่วมเททองหล่อหลวงปู่มั่น ตรงกับวันที่ 6 เมษายน พุทธศักราช 2567 เวลา 10 นาฬิกา ณ ทางสายเอกหลวงปู่มั่น ดอยนางเมาะ ตำบลอ่อนกลาง อำเภอแม่ออน จังหวัดเชียงใหม่ ท่านที่จะร่วมบุญและติดต่อสอบถาม 083-252-6974 หรือ 063-919-7898 ก็เป็นงานเททองหล่อหลวงปู่มั่น ตรงกับวันที่ 6 เมษายน พุทธศักราช 2567 10 นาฬิกาเป็นต้นไป เชิญท่านร่วมงานนี้โดยพร้อมเพรียงกัน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญร่วมทำบุญทอดผ้าป่าสามัคคีบารมีธรรม ในพิธีงานยกยอดฉัตรหลังคาวิหารวัดชัยสถาน ป่าเส้าน้อย ตำบลสันปูเลย อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ ตรงกับวันจันทร์ที่ 15 เมษายน พุทธศักราช 2567 ช่วงเช้า 9 นาฬิกา 30 นาที วิหารวัดชัยสถานป่าเส้าน้อย หลังจากคณะสงฆ์ คณะศิษย์ คณะศรัทธาของวัดชัยสถานป่าเส้าน้อย ภายในภายนอกร่วมกันบูรณะในช่วงที่ผ่านมา จึงมีกำหนดที่จะได้ยกยอดฉัตรหลังคาวิหาร จันทร์ที่ 15 เมษายน พุทธศักราช 2567 ช่วงเช้า 9 นาฬิกา 30 นาทีเป็นต้นไป ท่านที่จะสอบถามรายละเอียดและร่วมทำบุญติดต่อได้ที่พระครูประภัชชัยคุณ เจ้าอาวาสวัดชัยสถานป่าเส้าน้อย เจ้าคณะตำบลสันปูเลย เขต 2 อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ 053-114-332 มือถือ 087-657-2458 ก็เป็นงานยกยอดฉัตรหลังคาวิหารของวัดชัยสถาน 15 เมษายน พุทธศักราช 2567 ช่วงเช้า 9 นาฬิกา ท่านร่วมบุญได้บุญได้กุศลโดยพร้อมเพรียงกัน ข่าวสารเพื่อการประชาสัมพันธ์ ด้วยทางพระเดชพระคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ เป็นประธานสงฆ์พัฒนาวัดเชตวัน ถนนท่าแพ ตำบลช้างม่อย อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ได้มีการดำเนินการก่อสร้างอาคารรับรองสงฆ์สองชั้นของวัดเชตวัน ในขณะนี้ได้เริ่มลงมือการก่อสร้างแล้ว โดยผู้มีจิตศรัทธาร่วมสร้างบุญติดต่อสอบถามและร่วมทำบุญได้ 0818829199 ก็เป็นส่วนของการพัฒนาวัดเชตวัน ขอเชิญร่วมบุญร่วมกุศล ได้บุญได้กุศลโดยทั่วหน้ากัน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญผู้ใจบุญร่วมทำบุญทอดผ้าป่าสามัคคีประจำปีพุทธศักราช 2567 พิธีพุทธาภิเษกอบรมสมโภชฉลองครบรอบวัดดอนตัน 286 ปี ถวายเสนาสนะ ศาลาบำเพ็ญบุญ ศรัทธาอุปถัมภ์ ห้องน้ำ กำแพงวัด หอเสื้อวัดดอนตัน ปอยเถาะ และทำบุญอายุวัฒนมงคล ทอดถวาย ณ วัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ ตรงกับวันเสาร์ที่ 6 เมษายน พุทธศักราช 2567 พิธีบวงสรวงใหญ่มหามงคลในวันอาทิตย์ที่ 7 เมษายน พุทธศักราช 2567 พิธีพุทธาภิเษกถวายเสนาสนะ และวันมหาสิทธิโชค ก็ขอเชิญชวนผู้ใจบุญใจกุศลร่วมงานทำบุญทอดผ้าป่าสามัคคีของวัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ 6 และ 7 เมษายน พุทธศักราช 2567 โดยพร้อมเพรียงกัน ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญร่วมทำบุญทอดผ้าป่าสามัคคีบารมีธรรม ในพิธีงานยกยอดฉัตรหลังคาวิหารวัดชัยสถาน ป่าเส้าน้อย ตำบลสันปูเลย อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ ตรงกับวันจันทร์ที่ 15 เมษายน พุทธศักราช 2567 ช่วงเช้า 9 นาฬิกา 30 นาที วิหารวัดชัยสถานป่าเส้าน้อย หลังจากคณะสงฆ์ คณะศิษย์ คณะศรัทธาของวัดชัยสถานป่าเส้าน้อย ภายในภายนอกร่วมกันบูรณะในช่วงที่ผ่านมา จึงมีกำหนดที่จะได้ยกยอดฉัตรหลังคาวิหาร จันทร์ที่ 15 เมษายน พุทธศักราช 2567 ช่วงเช้า 9 นาฬิกา 30 นาทีเป็นต้นไป ท่านที่จะสอบถามรายละเอียดและร่วมทำบุญติดต่อได้ที่พระครูประภัชชัยคุณ เจ้าอาวาสวัดชัยสถานป่าเส้าน้อย เจ้าคณะตำบลสันปูเลย เขต 2 อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ 053-114-332 มือถือ 087-657-2458 ก็เป็นงานยกยอดฉัตรหลังคาวิหารของวัดชัยสถาน 15 เมษายน พุทธศักราช 2567 ช่วงเช้า 9 นาฬิกา ท่านร่วมบุญ ได้บุญได้กุศลโดยพร้อมเพรียงกัน เชิญชวนทุกท่าน ขอเชิญผู้ใจบุญร่วมทำบุญทอดผ้าป่าสามัคคีประจำปีพุทธศักราช 2567 พิธีพุทธาภิเษกอบรมสมโภชฉลองครบรอบวัดดอนตัน 286 ปี ถวายเสนาสนะ ศาลาบำเพ็ญบุญศรัทธาอุปถัมภ์ ห้องน้ำ กำแพงวัด หอเสื้อวัดดอนตัน ปอยเถาะ และทำบุญอายุวัฒนมงคล ทอดถวาย ณ วัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ ตรงกับวันเสาร์ที่ 6 เมษายน พุทธศักราช 2567 พิธีบวงสรวงใหญ่มหามงคล ในวันอาทิตย์ที่ 7 เมษายน พุทธศักราช 2567 พิธีพุทธาภิเษกถวายเสนาสนะ และวันมหาสิทธิโชค ก็ขอเชิญชวนผู้ใจบุญใจกุศลร่วมงานทำบุญทอดผ้าป่าสามัคคีของวัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ 6 และ 7 เมษายน พุทธศักราช 2567 โดยพร้อมเพรียงกัน กระทำความดี เรื่องนี้ไม่ต้องอายใคร บรรพชาสามเณรทั่วไทย ที่เข้ามามีบุญทุกคน เปิดรับสมัครแล้ว โครงการบวชสามเณรภาคฤดูร้อน ปีที่ 19 ณ วัดห้วยตองสัก อำเภอจอมทอง จังหวัดเชียงใหม่ หรือศูนย์และวัดใกล้บ้าน สามเณรเราก็สามณะ โครงการบวชสามเณรเพื่อส่งเสริมให้เด็กเยาวชนไทยมีศีลธรรม ว่าง่าย สอนง่าย เชื่อฟังพ่อแม่และครูอาจารย์ ปิดเทอมเติมธรรม ปิดเทอมนี้ว่างก็เลยจะชวนมาบวชสามเณร เป็นหน้าที่ของผู้ปกครองทุกๆ ท่าน มาช่วยกันอบรมให้เยาวชนลูกหลานของเราให้เป็นคนเก่งไปพร้อมๆ กัน ต้องเป็นคนดีของครอบครัว ชุมชน รู้ภัยยาเสพติด เปิดรับสมัครจำนวนจำกัด ไม่เสียค่าใช้จ่ายตลอดการบวช รีบสมัครด่วนที่วัดห้วยตองสัก รับจำนวนจำกัด โทรศัพท์สอบถาม 062 405 7072 หรือไปสมัครด้วยตัวเองได้ทุกวัน ที่สำนักงานวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง จังหวัดเชียงใหม่ เด็กวันนี้คือผู้ใหญ่ในวันหน้า มาบวชกันเยอะๆ นะ ประชาสัมพันธ์ โครงการบรรพชาสามเณรภาคฤดูร้อน ของคณะสงฆ์อำเภอดอยสะเก็ด ประจำปี 2567 ปีที่ 43 ขอเชิญร่วมเป็นเจ้าภาพอุปถัมภ์โครงการ จำนวน 99 รูป รับสมัครเยาวชนชายอายุ 11 ถึง 15 ปี หรือเกิดปี 2552 ถึง 2556 กำหนดการบรรพชา วันที่ 6 ถึง 20 เมษายน 2567 ร่วมทำบุญเป็นเจ้าภาพ ผ้าไตรชุดละ 800 บาท ร่วมทำบุญโอนผ่านบัญชีธนาคารกรุงไทย สาขาดอยสะเก็ด ชื่อบัญชี โครงการบรรพชาสามเณรภาคฤดูร้อน อำเภอดอยสะเก็ด เลขที่บัญชี 663 412 0641 ติดต่อรับเป็นเจ้าภาพและสมัครบวชได้ที่กองงานเลขานุการ เจ้าคณะอำเภอดอยสะเก็ด 096 804 5192 ศรัทธารวมสามัคคี พี่น้องพระสิงห์ในแดนสถาน เจริญสุขศรัทธาสาธุชนพุทธ